సాయిరామ్. ఆంజనేయుని ఆనతి. శ్రీ ఆంజనేయ స్వామి వారి దివ్య సందేశం. ఫిబ్రవరి 20, 2016. ప్రశ్న: స్థిరమైన సాధన కోసం గురువు అవసరమా స్వామి? సమాధానము: అవసరమే అని చెబుతాను. గురువు నీ సాధన గురించి మార్గదర్శకత్వం వహిస్తాడు. నీ సాధన ఏ స్థితిలో ఉంది, ఇంకా ఎలా చేయాలి లాంటివన్నీ వివరిస్తాడు. నీవు బకెట్ను నీటితో నింపాలనుకుంటే అందులో ఖాళీ మొత్తం నీటితో నింపాలి. అది పూర్తిగా నిండిపోయిన తర్వాత ఇంక ఒక్క చుక్క నీరు కూడా పోయనవసరం లేదు. నీ సాధన పూర్తి అయినదని, పరిపక్వానికి వచ్చిందని నీకు తోచవచ్చును. కానీ నీ సాధన ఇంకా పరిపక్వానికి రాలేదని గురువుకు తెలియను. అందువలన నీవు నీ సాధనా విషయములో గురువును విశ్వసించుము. సాయిరామ్.